대체로 비가 자주 내렸다 우산은 잘 펴지지 않았고 사랑은 나를 찾아주지 않았다 인적 끊긴 밤길을 심파주로 걸었다 시가 되지 않은 말들이 주머니에 넘쳤다 슬픔의 그림자만 휘청이게 하였을 뿐 달빛은 아무 보탬이 되지 않았다 맹세의 말들이 금음까지 이어졌다 낮에는 그 공원 벤치에 앉아 낙엽을 헤아렸다 바람이 심하게 회방을 놓았다 나는 성냥화를 다 긋고도 불을 붙이지 못해 낯선 사람에게 말을 건네야 했다 담배를 거꾸로 물었다고 그가 일로 주었다 쓰고 싶지 않은 말들을 일기에 적었다 뚜껑 열린 만년필은 금세 말라버렸고 망설이던 흔적들은 행간을 메웠다 두 눈을 부릅떴지만 사랑은 보이지 않았다 아를 만큼 나라야 병이 났던 시절이었다 그리와 대전의 독립 정점이 있습니까 밝아요 차례 노하 Maar 다음 영상에서 만나요.